హలో బ్రదర్స్, ఇగో సీమకోళ్ళకు ఖర్చు ఏమి లేకుండా పాలకూర, తోటకూర, కూరగాయల మార్కెట్లకు తీసుకొచ్చుకుని ఈజీగా పెంచుకోవచ్చు. ఈ సీమకోళ్ళు కానీ, దేశవాళీ కోళ్ళు కానీ, కడక్నాథ్ కోళ్ళు కానీ పైసలు ఖర్చు లేకుండా పెంచుకునే పని ఇది. ఈజీగా తింటాను, దాని నిండా ఉండే ఇప్పుడు అయిపోతానే వస్తానే. పైసలు ఖర్చు లేకుండా పెంచుకుని నిరుద్యోగ పిల్లల కోసం నేను ఇది నా ఫామ్ వరంగల్ హన్మకొండ శాంపేట్లా ఉన్నది గవర్నమెంట్ హై స్కూల్ కాడ. చూడండి, కోళ్ళు గిట్లు కడక్నాథ్ కోళ్ళు, దేశవాళీ కోళ్ళు ఉంటాయి. నా వేరే వీడియోస్ కూడా ఉన్నాయి. వరంగల్ కోయిల్ పక్షి ఫామ్ అని కొడితే వస్తుంది. హన్మకొండ న్యూ శాంపేట్ గవర్నమెంట్ హై స్కూల్ పక్కనే ఉంటుంది. ఇది చాలా ఈజీగా తింటాను. చూడండి, మనకు రూపాయి ఖర్చు లేదు, దాని నిండా ఉండే మొత్తం ఓడగొట్టినాయి. రైట్, థ్యాంక్ యూ బాబు.